ఇంటి ప్రధాన ద్వారం ఎదురుగా ఉంచకూడని మొక్కలు. మొదటిగా రావి చెట్టు. ఈ చెట్టు చాలా పవిత్రమైనది. కానీ ఇంటికి ఎదురుగుండా మాత్రం ఉండకూడదు. అలా ఉండడం వల్ల ఈ కుటుంబంలో పురోగతి ఉండదు. సానుకూల శక్తికి అడ్డుపడుతుందంటారు. కొంతమంది అలంకరణ కోసం ముళ్ళ మొక్కలను ఇంటి ముందు పెంచుతారు. చూడ్డానికి అందంగా కనిపించిన ఈ మొక్కల వలన ఇంటిలో గొడవలు ఏర్పడి నెగెటివ్ ఎనర్జీ పెరిగిపోతుంది. మనశ్శాంతి ఉండదు. అదేవిధంగా బోన్సాయి మొక్కలు కూడా ఇంటి ప్రధాన ద్వారం వద్ద పెట్టకూడదు. చిన్న పరిణామంలో ఉండే ఈ చెట్లు అభివృద్ధిని నిరోధిస్తాయి. ఇంటిలో ఆర్థిక ఇబ్బందులు కలిగే అవకాశం ఉంటుంది. ఆ తర్వాత ఎండిపోయిన తులసి మొక్క. హిందువులు ఎంతో పవిత్రంగా భావించి పూజించే ఈ తులసి మొక్క ఎండిపోయిన మొక్కను మాత్రం ఇంటి ముందు ఉంచకూడదు. అలా జరిగినట్లయితే అటువంటి ఎండిపోయిన తులసి మొక్కని తీసుకొని వెళ్లి ప్రవహించే నీటిలో గాని, ఎవరు తొక్కని ప్రదేశంలో కానీ వేసి రావాలి. ఆ తర్వాత చింత చెట్టు. చింత చెట్టును కూడా ఇళ్లకు దగ్గరగా పెంచకూడదు. ముఖ్యంగా ఇది ఇంటి ప్రధాన ద్వారానికి ఎదురుగా అస్సలు ఉండకూడదు. దీనివలన ఇంటిలో సానుకూల శక్తి తగ్గి వాతావరణం ప్రతికూలంగా మారే అవకాశం ఉంటుంది. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్.